ตื่นเจ๊าขึ้นมา เฮาก็ได้ไหว้พระสวดมนต์ ได้ปฏิบัติเนาะ ได้ประพฤติประกอบความเปียร ยิ่งใก้วันสำคัญของตางพระพุทธศาสนา ก็คือวันนี้ตรงกับวันตี้ 6 พฤษภาคม เป๋นวันเดือนเป็ง แล้วก็เป็งปุ๊ดตวย ตรงกับวันตี้ 6 พฤษภา วันวิสาขบูชา เป๋นวันคล้ายวันประสูติตรัสรู้ แล้วก็เสด็จดับขันธปรินิพพาน ขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ญาติโยมต้านตังหลาย จีวิตของเฮาต้านตังหลาย ตี้ยังมีกิเลสอาสวะ ตี้ยังห่อหุ้มไปด้วยอวิชชา คือความบ่ฮู้ตี้มาบดบังดวงปัญญา ทำหื้อเฮาบ่ฮู้แจ้งหันจริงในจีวิต บ่ฮู้แจ้งหันจริงในเรื่องราวในวัฏสงสาร เฮาตังหลาย เมื่อเฮาเกิดมาแล้ว เฮาก็มาทำหน้าตี้ ตี้จะต้องเซาะแสวงหาความหลุดป๊น ไปสู่ฝั่งพระนิพพาน เมื่อเฮาจะก๋ำจัดกิเลสอาสวะหื้อหมดไปเสี้ยงไป เฮาก็จะต้องประพฤติปฏิบัติโดยตั๋วเอง เมื่อต๋อนตี้องค์พระสัมมาสัมพุทธเจ้าพระองค์บรรลุสัพพัญญูตญาณ ตี้พระพุทธเจ้าทุกๆ พระองค์เปิ้นได้บรรลุกั๋น เปิ้นก็ปฏิบัติ ปฏิบัติในก๋านตี้จะทำหื้อจิตนั้นละเอียด เมื่อจิตละเอียด ก๋านปฏิบัติละเอียด เป๋นเรื่องตี้ลึกซึ้ง ยากตี้สรรพสัตว์ตังหลายจะไตร่ตรองพิจารณาตวยได้ แต่เมื่อพระองค์ได้ฮับก๋านอาราธนาจากสหัมบดีพรหม แล้วพระองค์ก็ตรวจดูเหล่าบรรดาเวไนยสัตว์ตังหลาย ตี้มีอินทรีย์แก่กล้า ตี้เกยสั่งสมบุญมาฮ่วมกั๋น พร้อมตี้จะฮู้ธรรมตี้พระองค์ตรัสรู้ ส่วนตี้ยังมีอินทรีย์อ่อนอยู่ ได้ฟังธรรมะมาน้อย ก็รอพระพุทธเจ้าองค์ต่อไปมาโปรด องค์พระสัมมาสัมพุทธเจ้าพระองค์พิจารณาหันหมู่สัตว์ตังหลาย ตี้เป๋นประเภทอุคติตัญญู ฟังธรรมครั้งเดียวก็ฮู้ ฮู้ตวยปฏิบัติได้ เปรียบเหมือนบัวตี้โผล่ป๊นน้ำ เมื่อได้ฮับแสงอรุณก็สามารถเบ่งบานได้ทันที ต่อมาพระองค์ก็พิจารณาต่อไปแถมว่า หมู่สัตว์ตี้เป๋นประเภทวิปจิตัญญู ก็คือฟังธรรมตี้มีก๋านขยายความเพิ่มเติมเข้ามา ก็สามารถไตร่ตรองพิจารณาเข้าใจ๋ เป๋นไปต๋ามตี้พระองค์ได้ตรัสรู้ได้ฮู้เหมือน อุปมาก็เหมือนดอกบัวตี้ปริ่มน้ำ พร้อมตี้จะโผล่ขึ้นมาเบ่งบานในวันรุ่งขึ้น แล้วก็ยังมีหมู่สัตว์ตังหลายแถมมากมายตี้มีบุญมีวาสนามาก่อน ตี้รอท่าในก๋านตี้จะฟังพระสัทธรรม เป๋นประเภทนัยยะ คือผู้ตี้พระองค์ปอจะแนะนำได้ ฟังไปซ้ำแล้วซ้ำแถม มีผู้แนะนำดี อันนี้ก็ต้องใจ๊เวลาอีกสักหน้อย ในก๋านตี้จะฮู้ธรรม เหมือนดอกบัวตี้อยู่ในน้ำ ต้องใจ๊เวลาหลายวันเถิงจะโผล่ขึ้นมาป๊นน้ำ ได้ฮับแสงตะวัน ส่วนประเภทสุดท้ายก็คือปัทปรมะ อันนี้หมู่ตี้มีกิเลสหนา ปัญญาหยาบ ได้ยินได้ฟังมาน้อย บ่ได้สั่งสมบุญเอาไว้ตวย ถึงแม้จะได้ปะพระสัทธรรม ได้ปะอริยะเจ้า แต่ก็โดนอวิชชาบัง ก็บ่มีปัญญาปอตี้จะไตร่ตรองพิจารณาหื้อลึกซึ้งละเอียด อย่างมากก็เป๋นเพียงอุปนิสัยติดตั๋วไปข้ามภพข้ามจาติเต้าอั้น ก็เหมือนดอกบัวตี้อยู่ใต้น้ำ อยู่ปื๊นขี้เป๊อะ บ่มีโอกาสตี้จะเบ่งบาน ต้องก๋ายเป๋นอาหารของป๋าของเต่า เมื่อพระพุทธเจ้าพระองค์พิจารณาอย่างอี้แล้ว พระองค์ก็ตรวจต่อไปแถมว่า เอ พระธรรมกำสอนธรรมะตี้พระองค์ได้ตรัสรู้เนี่ย ควรตี้จะแสดงธรรมหื้อใผก่อน ก็ทรงตรวจไปค้นปะอาจ๋ารย์ตึงสอง คืออาฬารดาบสกับอุทกดาบส สองต้านนี้เกยเป๋นอาจ๋ารย์ของพุทธเจ้ามาก่อน บ่เต้าแต่นั้นก็จะเป๋นผู้ตี้มีบุญอยู่ในประเภทอุคติตัญญู เป๋นบัวตี้ป๊นน้ำมาแล้ว พร้อมตี้จะรองรับธรรมะตี้พระองค์ตรัสรู้นี่ เมื่อพระพุทธเจ้าตรวจผ่อแถมครั้งนึ่งก็ปบว่า เออ อาจ๋ารย์ตึงสอง ปู๊น ไปอยู่จั๊นพรหมปู๊นเหียแล้ว ได้จากโลกนี้ไปเสียแล้ว อาฬารดาบสนี่ได้สมาบัติไปเป๋นอรูปพรหมนะ ก็หาละโลกไปได้ 7 วันนี้บ่ได้ ส่วนอุทกดาบสนี่ก็ละโลกไปแล้วก็ไปอยู่จั๊นพรหมปู๊นเหมือนกั๋น เออ เมื่ออาจ๋ารย์ตึงสองไปสู่ภพภูมิตี้อายุยืนยาว ก็หมดโอกาสตี้จะได้รับรสพระธรรม เพราะถ้าหากว่าพระองค์ทรงเตสนาหื้อฟังว่า อนิจจา วต สังขารา สังขารนั้นบ่เตี้ยงแต๊แน่นอน เป๋นตุ๊กข์เป๋นอนัตตา บ่ใจ้ตั๋ว บ่ใจ้ต๋น บ่ควรยึดมั่นถือมั่น ควรปล่อยวางในสังขารตังหลายนั้น อาจ๋ารย์ตังสองก็จะบ่เจื้อ เพราะว่าหลง หลงเข้าใจ๋ผิดว่าอรูปพรหมนี่คือสูงสุดแล้ว เตี้ยงแต๊แล้ว อาจ๋ารย์ตึงสองก็ยึดมั่นถือมั่นเอาไว้ เมื่อบ่เจื้อ บ่ไตร่ตรองตวยต๋าม ก็เลยพลาดจากมรรคผลนิพพานอย่างน่าเสียดาย เพราะถ้าหากว่าบ่ได้ทำกาลกิริยาเสียก่อน คือบ่ได้ต๋ายเสียก่อนนี่นะ ถ้ามีโอกาสได้ฟังธรรมเนี่ย จะได้บรรลุอรหันต์ทันที พุทธองค์ก็ทรงนึกเถิงปัญจวัคคีย์ตังห้า ตี้เกยอุปการะคุณมาก่อน หันว่า เออ ตึงห้าต้านนี้ ปอจะมีอุปนิสัยในก๋านตี้จะเข้าใจ๋หลักธรรมตี้พระองค์ตรัสรู้ได้ พระองค์ทรงหันว่าขณะตี้ต้านตึงห้า เปิ้นปากั๋นพักอยู่ตี้ป่าอิสิปตมฤคทายวัน เขตเมืองปาราณสี พระองค์ก็เสด็จดำเนินจากต้นโพธิ์ มุ่งตรงไปตี้กรุงปาราณสี ระยะตางก็บ่ใจ้น้อย ประมาณ 18 โยชน์ ระหว่างตางนั้นก็ อุปาชีวกะ ได้ปบพระพุทธเจ้าตี้ระหว่างแม่น้ำขยา ได้หันร่างก๋ายอันเปล่งปลั่งผ่องใส มีรัศมีแผ่กว้างออกไป บ่เกยปะเกยหันมาก่อน ก็เลยทูลถามว่า ต้านอาวุโส ผิวของต้านผ่องใสเหลือเกิน ต้านบวชหื้อใผ ใผเป๋นศาสดาของต้าน หรือต้านชอบใจ๋ธรรมะของใผ พระพุทธเจ้าทรงหันว่าต่อไปในอนาคตชีวกานี้ จะได้บรรลุธรรมต๋ามพระองค์ พระองค์ก็เลยตรัสว่า เฮาเป๋นผู้ครอบงำธรรมทั้งปวง ฮู้แจ้งธรรมทั้งปวง เป๋นผู้ตี้ตัณหาทิฏฐิบ่ฉาบทา ละธรรมเป๋นไปเปื้อภพสามได้หมด เฮาเป๋นผู้ป๊นแล้วเพราะความสิ้นไปแห่งตัณหา แล้วตั๋วเราตรัสรู้เองโดยชอบ แล้วจะพึงอ้างใผเล่าเป๋นอาจ๋ารย์ อาจ๋ารย์ของเฮาบ่มี บุคคลเสมอเหมือนเฮาบ่มี ตึงโลกนี้ตึงเทวโลก เพราะเฮาเป๋นอรหันต์ เป๋นศาสดา ตั๋วเราผู้เดียวเป๋นสัมมาสัมพุทธเจ้า เราจะไปแคว้นกาสีเปื้อจะประกาศพระสัทธรรม เปื้อจะโปรดสรรพสัตว์ตังหลาย ดูก่อนอุปกะ อุปกะ ชีวกะ เฮาได้ชนะธรรมตังหลาย ฉะนั้นเฮาจื้อว่าอนันตชิน คือผู้ชนะอันหาตี้สุดบ่ได้ เมื่อพระพุทธเจ้าตรัสกับอุปากาชีวกะอย่างอั้นแล้ว อุปากาชีวกะก็ทูลว่า ขอหื้อต้านเป๋นผู้ชนะตลอดไปเต๊อะ แล้วก็แสดงอาก๋านสั่นหัวคล้ายกับยังสงสัยอยู่ สั่นหัวไปตวย หลอกลิ้นไปตวย แล้วก็เดินจากไป หมายถึงว่า ต้านฮู้ก็ฮู้คนเดียวเต๊อะ เนี่ย ชนะแล้วก็ชนะเองเต๊อะ ก็เหมือนจะบ่ได้ใส่ใจ๋อะหยัง สั่นหัวไปตวย หลอกลิ้นไปตวย พุทธเจ้าพระองค์ก็ยังเสด็จไปตี้ป่าอิสิปตมฤคทายวัน ซึ่งเป๋นตี้อาศัยของปัญจวัคคีย์ตังห้า ก่อนหน้านั้น ต้านปัญจวัคคีย์ตังห้าเปิ้นตกลงกั๋นว่า ถ้าพระพุทธเจ้าเสด็จมาเนี่ย จะบ่ลุกขึ้นต้อนฮับ เพราะเข้าใจ๋ว่าพระพุทธเจ้านี่คลายความเปียร ตี้จะตรัสรู้เป๋นสัมมาสัมพุทธเจ้า แต่เมื่อพระพุทธเจ้าเสด็จมาเถิง ทุกท่านก็ต่างลืมสัญญาตี้เกยไว้หื้อกั๋น กุลีกุจอ เฮ่งลุกต้อนฮับ ต๋นนึ่งก็ฮับเอาบาตร ต๋นนึ่งก็ปูผ้า ต๋นนึ่งก็จัดตี้ล้างเท้า ต๋นนึ่งก็จัดตี้รองพระบาท แถมต๋นนึ่งก็นำผ้ามาเช็ดพระบาทเข้าไปถวาย พระพุทธเจ้าพระองค์ก็ประทับนั่งบนอาสนะตี้ปัญจวัคคีย์ตังห้าจัดถวาย แล้วก็ล้างพระบาท ฝ่ายพระปัญจวัคคีย์ตังห้าก็ฮ้องพระพุทธเจ้าด้วยกำว่าอาวุโส พระพุทธเจ้าตรัสห้ามปัญจวัคคีย์ตังห้าว่า ดูก่อนต้านตังหลาย พวกเธออย่าเรียกตถาคตเจ้าโดยระบุจื้อ อย่าใจ๊กำว่าอาวุโส เราตถาคตเป๋นอรหันต์ตรัสรู้เองโดยชอบ พวกเธอจงเงี่ยงโสตฮับฟัง เราได้บรรลุธรรม เราจะสั่งสอน เราจะบอกธรรมแก่เธอ พวกเธอตังหลายจงปฏิบัติต๋ามกำตี้เฮาสอน แล้วบ่เมินบ่จ๊า จะทำหื้อแจ้งในธรรมนี้ เมื่อพุทธเจ้าตรัสอย่างอั้นแล้ว ปัญจวัคคีย์ตังห้าก็ได้ค้านเถิงสองครั้งว่า อาวุโสโคดม บัดนี้พระองค์คลายความเพียรไปแล้ว ไฉนเป๋นจาใด เถิงได้บรรลุธรรมเล่า บ่ากองครั้งตี้สาม พระพุทธเจ้าพระองค์ก็ทรงยืนยันเหมือนเดิมว่า ดูก่อนต้านตังหลาย พวกเธอยังจ๋ำได้ก่อว่า กำอย่างอี้ เฮาได้เกยอู้ตี้ไหนมาก่อนก่อ ปัญจวัคคีย์ตังห้าก็กราบทูลว่า กำอู้อย่างอี้ก็บ่เกยได้ยินพระพุทธเจ้าอู้ตี้ไหนมาก่อน พระองค์ก็ทรงตรัสว่า เออ ดูก่อนต้านตังหลาย ตถาคตเจ้าเป๋นผู้มีวาจาเป๋นนึ่ง เฮาเป๋นอรหันต์ เป๋นผู้ตรัสฮู้เองโดยชอบ พวกเธอจงเงี่ยงโสตรับฟัง เฮาจักแสดงธรรม พวกเธอปฏิบัติต๋ามสิ่งตี้เฮาบอก จะได้บรรลุธรรมเหมือนเดียวกับเฮา เมื่อปัญจวัคคีย์ทั้งห้ายินยอมแล้วก็เจื้อฟังกำพระพุทธเจ้าแล้วก็เงี่ยงโสตตั้งจิตฟัง ในพระสัทธรรมตี้พระองค์ได้นำมาแสดง ศรัทธาญาติโยมต้านสาธุชนทุกคนทุกท่าน เฮาตังหลายเกิดมาในสังสารวัฏโลกมนุษย์เนี่ย กู้คนเนี่ย เฮาก็เหมือนกับก๋านเดินทางในถิ่นทุรกันดาร ก๋านเดินทางในต๋ามตี้ต่างๆ ก็เต๋มไปด้วยขวากหนาม เต๋มไปด้วยอุปสรรคปัญหา นั่นคือกิเลส ราคะ โทสะ โมหะ ทำหื้อเฮาบ่ฮู้แจ้งหันจริง เป๋นความขุ่นมัวตี้อยู่ในใจ๋ ธรรมจักกัปปวัตตนสูตรนี่ เป๋นพระธรรมเตสนาเรื่องแรกตี้พระพุทธเจ้า หลังจากตี้พระองค์ได้ตรัสรู้อนุตตรสัมมาสัมโพธิญาณ แล้วก็ได้แสดงหื้อแก่ปัญจวัคคีย์ทั้งห้า ก็ได้รับรสแห่งพระธรรม ศรัทธาญาติโยม เนื้อหาใจ๋ความนั้นญาติโยมตังหลายหลายท่านก็ได้เฮียนได้ฮู้ ได้ฟังครูบาอาจ๋ารย์มานักต่อนักแล้ว อันนั้นคือแนวทางก๋านปฏิบัติต๋ามมรรคมีองค์แปด เป๋นตางปริตี้ประเสริฐ เป๋นตางสายก๋าง เป๋นปฐมเทศนา ตี้พระองค์ได้ทรงแสดงไว้หื้อแก่ปัญจวัคคีย์ทั้งห้า ศรัทธาญาติโยม ก๋านตี้พระองค์ได้ทรงตรัสรู้ แล้วพระองค์ก็มาแสดงธรรมจักรหื้อกับปัญจวัคคีย์ทั้งห้านั่นน่ะ เนื้อหาสาระนั้น พระองค์ก็ทรงได้อธิบาย ได้แสดงหื้อแก่ปัญจวัคคีย์ทั้งห้า เมื่อพระองค์ทรงชี้แจงแสดงเรื่องธรรมจักรกัปปวัตตนสูตรแล้ว ก็ทำหื้อต้านอัญญาโกณฑัญญะนั้นพิจารณาตวยต๋าม ยังกิญจิ สมุทยธัมมัง สัพพันตัง นิโรธธัมมัง สิ่งใดสิ่งนึ่งมีความเกิดขึ้นเป๋นธรรมดา สิ่งนั้นทั้งหลายทั้งปวงก็ดับไปเป๋นธรรมดา ได้สำเร็จธรรม อัญญาสิ วัตโภ โกณฑัญโญ อัญญาสิ วัตโภ โกณฑัญโญ เนี่ย พระองค์ก็ตรัสว่า เออ อัญญาโกณฑัญญะฮู้แล้ว ทั่วหมื่นโลกธาตุก็สั่นสะเทือน อนุโมทนาสาธุกับก๋านได้ฮู้ธรรมของต้านอัญญาโกณฑัญญะ ฉะนั้นญาติโยมตังหลายเมื่อได้ยินได้ฟังแล้ว เฮาก็ควรจะพิจารณาตวยต๋ามเนาะ พิจารณาไปต๋าม ตึงวันนี้เฮาก็ตกเป๋นทาส ตกเป๋นบ่าวของกิเลสอาสวะ คือความโลภ ความโกรธ ความหลง ทำหื้อเกิดความตุ๊กข์ ความทรมาน มีก๋านเวียนต๋ายเวียนเกิด มีเกิดแก่เจ็บต๋าย มีก๋านพลัดพรากสูญเสีย แม้กระทั่งสิ่งต่างๆ ตี้เกิดขึ้นอยู่ตึงวันนี้ ล้วนแล้วแต่เกิดมาจากกิเลสใหญ่ ตั๋วใหญ่ตึงสามนี่คือความโลภ ความโกรธ ความหลง เข้ามาบังคับบัญชาจิตใจ๋ของมนุษย์เฮา บังคับหื้ออู้ บังคับหื้อทำ ทำลายล้างกั๋นเอง มนุษย์เฮาก็เลย ห้ำหั่นกั๋น รบราฆ่าฟันกั๋น ศรัทธาญาติโยมต้านตังหลาย แก่งแย่งชิงดีชิงเด่นกั๋น ต้านผู้ฟัง ก๋านตี้เฮาจะเข้าเถิงจุดหมายสูงสุดของพระพุทธศาสนา ต๋ามแนวตางตี้องค์พระสัมมาสัมพุทธเจ้าพระองค์ได้วางไว้ ตลอดจ๋นเถิงอริยะเจ้าตังหลายเปิ้นเตียวต๋ามเส้นตางนี้ไป ศรัทธาญาติโยมเฮาต้านตังหลาย นอกจากเฮาจะต้องเป๋นผู้ตี้สำรวมอินทรีย์ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ เฮาบ่หลงใหลเพลิดเพลินกับสิ่งตี้มากระทบ บ่ว่าจะเป๋นรูป เสียง กลิ่น รส สัมผัส ธรรมารมณ์ อันน่าฮักน่าปอใจ๋ เมื่อใจ๋เฮาบ่ไปยึดติดกับสิ่งภายนอก น้อมเข้ามาอยู่ภายใน สำรวมอินทรีย์ ก๋านสำรวมอินทรีย์หกนี่ก็เลยเป๋นสิ่งสำคัญ ตี้จะจ้วยหื้อเฮาฝังแน่นอยู่ในจิตในใจ๋ แล้วเฮาก็จะได้สอนตั๋วเก่าได้ ฮู้จักประมาณ ประมาณในก๋านกิ๋น ประมาณในก๋านบริโภค ตั้งอยู่ในความบ่ประมาท เมื่อเฮาปฏิบัติได้อย่างอี้แล้ว ศรัทธาญาติโยมเฮาก็หื้อมีความเจื้อว่าเฮาก่ำลังดำเนินไปต๋ามปฏิปทาของครูบาอาจ๋ารย์พระอริยะเจ้าตังหลาย ขออย่างน้อย เฮาก็ได้หันพระไตรลักษณ์ คืออนิจจัง ทุกขัง อนัตตา อย่างน้อยก็ได้จื้อว่าเป๋นผู้ตี้หันภัยในวัฏสงสาร เป๋นผู้บ่ประมาท เป๋นผู้ตี้ก้าวไปสู่ต๋ามแนวตางตี้ครูบาอาจ๋ารย์พระอริยะเจ้า พระสัมมาสัมพุทธเจ้าได้วางไว้ เมื่อเฮาได้สั่งสมบุญบารมีเต๋มตี้ เฮามีหลักใจ๋ของเฮา เมื่ออินทรีย์แก่กล้า อินทรีย์สังวร ศีลของเฮาตังหลายสมบูรณ์ อันเนี้ยญาติโยมตังหลาย เฮาก็จะได้เข้าเถิงธรรมะขององค์พระสัมมาสัมพุทธเจ้า เมื่อต๋อนตี้พระองค์ได้ตรัสรู้อนุตตรสัมมาสัมโพธิญาณ พระองค์ทรงฮู้ชัดว่ารสแห่งธรรมมีรสเดียวคือวิมุตติรส เป๋นรสแห่งความหลุดป๊น เป๋นสุขล้วนๆ ตี้บ่มีตุ๊กข์เจือปน ตี้ทรงจวนหื้อยินดีในก๋านตี้เข้าเถิงพระนิพพาน ก็เพราะว่าพระองค์ได้สัมผัสรสแห่งความสุข ได้อยู่ในไตรลักษณ์ พระองค์หันว่าสิ่งตังหลายนั้นบ่เตี้ยง เป๋นตุ๊กข์ แล้วก็บังคับบ่ได้ บ่ใจ้ตั๋วต๋น นี่ศรัทธาญาติโยม เฮาจะได้ความสุขจากตี้ปฏิบัติ เฮาจะฮู้เถิงความสุข เฮาต้องลงมือปฏิบัติด้วยต๋นเอง ด้วยความเข้าใจ๋ บ่ใจ้ฟังสักแต่ว่าฟังไปบ่ดายบ่ดาย เฮาต้องเข้าใจ๋ แล้วก็ลงมือปฏิบัติ จะเป๋นเอหิปัสสิโก เจิญจวนมาพิสูจน์ด้วยตั๋วเอง ศรัทธาญาติโยมต้านตังหลาย นะ เฮาปฏิบัติไป ปฏิบัติไปก็ฮู้ไปนะ แต่เฮาบ่ได้ปฏิบัติ เฮาก็บ่ฮู้ ญาติโยมเขาต้านตังหลาย ลุกมาเมื่อเจ๊าอะ อาตมาว่า เออ ใก้วันสำคัญของพระพุทธศาสนา ตื่นเจ๊าขึ้นมาเฮาไหว้พระพ่องก่อ เหลือแหมบ่กี่วันแล้ว ก็ว่าตื่นมาก็ตื่นมาบ่ดาย มืนต๋าก็มืนต๋าบ่ดาย ใจ๋ของเฮาเนี่ยญาติโยม จะไปเอากวนกับอย่างอื่นไปนัก ใก้วันสำคัญเนี่ย สลัด สลัดออกไป วางไป จะไปเอาหยังมากวนคุยใจ๋ หื้อทำใจ๋ของเฮาหั้นสะอาดบริสุทธิ์ตั้งใจ๋ ใก้วันสำคัญของพระพุทธศาสนา ลองตั้งใจ๋ปฏิบัติผ่อ ตี้เฮาบางทีไปวัดบ่ได้ ต้านอาจ๋ารย์ ต้านพระครู เฮาก็ปฏิบัติตี้บ้านเฮาลอ เอาบุญตี้บ้านเฮาหั้นก่า จะเอาไปเอาก๋านไปวัดบ่ได้มาเป๋นข้ออ้าง เลยบ่ได้เยียะหยัง ก็ไหว้พระก็ไหว้บ้านก็ได้ เอาบ่สะดวกไปวัดเนาะ ญาติโยม ตื่นเจ๊าขึ้นมา ล้างหน้าแปรงฟันแล้วบ่ ก่อนตี้จะไปทำภารกิจอย่างอื่น ก่อนจะทำกับข้าวกับป๋าก็ไหว้พระเหียน้อย เวลาเฮาเล่นโทรศัพท์ยังปะเลอะปะเต๋อ นั่งเล่นเป๋นชั่วโมงชั่วโมงยังเล่นได้ นั่งผ่อทีวี นั่งเสียเวลาไปนัก นั่งกึ๊ดอย่างอื่นไปเสียเวลาไปนักแล้ว เฮาต้องเอามาปฏิบัติหื้อพ่อง แล้วปฏิบัติอย่างใด ต้านพระครู ต้านพระอาจ๋ารย์ก็แนะนำไปแล้ว เพียงแต่ว่าเฮาจะลงมือเมื่อใดเต้าอั้น อุปกรณ์มีครบหมดแล้ว แต่เฮาบ่ลงมือเตื้อ อี่บ่ได้ กะเดี่ยวก่อน กะเดี่ยวก่อนอยู่หั้นน่ะ ตี้ว่าไปกึ๊ดว่าเป๋นของยาก มันบ่ยาก ญาติโยมตังหลาย นะ ง่ายน้อยเดียวเนาะ เพียงแต่ว่าจะทำหรือบ่ทำเต้าอั้นน่ะ นะ เอาไปกึ๊ดเรื่องอื่นเรื่องนอกตั๋ว มันเสียเวลานะ เอาละเน่อ ศรัทธาญาติโยม เมื่อเดี๋ยวนี้ผ่อเวลาก็ตี 3 กับ 49 นาที โอ้ เวลาก็เวยเนาะ อ้าว วันนี้วันอาทิตย์ก็อยู่ตวยกั๋นชั่วโมงเดียวเนาะ ก็เดี๋ยวตี 4 เถิงตี 5 ต้านพระครูวรธรรมนาถ แล้วก็เปิ้นก็จะลวดต่อตี 5 เถิง 6 โมงไปเลย ส่วน 6 โมงก็จะเป๋นต้านอาจ๋ารย์วรรณชัย 6 โมงเถิง 7 โมงในเครือข่ายคลื่นสีขาวไปปุ้น ก็ติดต๋ามฮับฟัง ญาติโยมก็ไหลไปไหลมา ตี้หั้นได้ยินก็ฟัง ตี้ไหนได้ยินก็ฟังตี้หั้นเนาะ ศรัทธาญาติโยมต้านตังหลาย เอาละเนาะ ปอสมควรเวลา ใผมีหยังจะอู้จ๋ากั๋นก็ขอเจริญปอนเข้ามา วันนี้มีชั่วโมงเดียวก็สูนกั๋นไปอะ เวยใผเวยมัน ก็คงจะมีสองคลื่นนี้เต้าอั้นเนาะ มีตี้ 96 กับ 104 เพราะว่าเมืองฝางก็หันเงียบ แล้วก็ 91 นี่ก็เงียบเนาะ เมืองฝางนี่เงียบไป โอ้ จ๋ามแล้วก็เสียงเปลี่ยนไปเลย เอ้า ไหว้สาเน่อตุ๊ลุง กราบนมัสการอาจ๋ารย์ ครับ วันนี้ขอนิมนต์พระอาจ๋ารย์ที่วัดเน่อ จะไปหา เถิงศรัทธาญาติโยมสักสองสามคนเนี่ย ชวนไปวัดปากตางเจริญ อันวัด โดยวัดพระธาตุดอยน้อย ดอยน้อยอาจ๋ารย์เนาะ เพราะว่ามีศรัทธาญาติโยมฝากซองตุ๊ลุงเนี่ย เป๋นตี้จ้วยเครื่องส่งสำรองตี้ดอยสุเทพก็มี โดยก๋านน้ำก๋านไฟก็มี หรือจะไปติดต่อผ้าป่าตี้อันพระบาทอุดมก็ยังมีอยู่อาจ๋ารย์ครับ วันนี้ขอนิมนต์ต้านอยู่วัดกำเน่อ ได้เนาะครับ เอ้า ก็ฮับทราบแล้วเนาะ ว่าไปเรื่อยๆ ฮับทราบ ครับ ฮับทราบ คนอื่นเปิ้นโทรไปก่อน ก็เดี๋ยวจะไปแวะเอาของฝากคือไปติดตุ๊ลุงยองกับต้านพระครูนะครับ นิดหน่อยจะติดป๋านวมไปทักทายคนฝากคนนี้ครับ ครับ อ้าว ขอบคุณ ไหว้สา ครับ สาธุ ไหว้สาครับ ครับ สายต่อไป 0998366322 หลวงพ่อมานิต หลวงพ่อมานิต ปุ้น ดอยสะเก็ด เจริญปอน ไหว้สาครับผม เอ้า ว่าจะใดน้องเบล วันนี้ฟังชัดเจนดีครับ เสียงพระครูเหมือนจะไอเนาะ บ่ไอเท่าใดเนาะ จ๋ามกำแล้วกะ ไหม จ๋าม อากาศมันถ้าจะ อากาศมันถ้าจะเย็นน่ะเนาะ ครูเนาะ อากาศเปลี่ยนน่ะ ครับ รักษาสุขภาพเด้อ โมทนา ครับ สายต่อไป เจริญปอน ไหว้ ว้สาเจ้า ต้านพระครูเจ้า อ้าว ว่าจะใด เกตการาม ฟังแต่พระพุทธเจ้าแล้วก็ใจ๋เจ้า เจ้าก็จะปฏิบัติต๋ามตี้พระครูว่านะเจ้า แม่จัน ติ๊บ ข่าวอยู่บ้าน ปฏิบัติอยู่บ้านเจ้า หาจังหวะเวลาเอาก่ะเนาะ เจ้า ทุกวันนี้ก็ทำอย่างนั้นนะเจ้า มันคงจะอย่าง ดีแล้ว ดีแล้ว เจ้า นั่งวิปัสสนาพ่อง เดินจงกรมอยู่ในห้องอะ ดีก่ะ โอ้ จะไปตางใด เจ้า เปิ้นหื้อเฮาไป เฮาก็บ่ไปเตื้อก่ะ เจ้า อนุโมทนา เจ้า แม่จันติ๊บ ก๋ำลังใจ๋ วัดเกตการาม 0998366322 0998366322 ฮับสาย เจริญปอน ปิดวิทยุเสียก่อน ปิดวิทยุก่อน ปิดวิทยุก่อน อ่ะ สายใหม่มา สายนี้บ่เข้าใจ๋ เจริญปอน ไหว้สาเจ้า อีกา โยมจะถามต้านนะ บ่ได้เป๋นเจ้าอยู่เนาะ แล้วก็โยมใค่เปลี่ยนอันดอกเจกันทะเอ เวลาโยมมีน้อยโยมจะเปลี่ยนไปเก็บดอก บ่ได้เป๋นแบบก่อ มันแจ้งเตื้อ มันหลับก่อ มันแจ้งก็ไปเก็บก่ะ มันมืดเนี่ยก็งูงิ้วคิ้วคอ จักเข็บแมงป่อง โยมใจ๊หัวกลมส่องเอา ถ้าเป๋นเจ้า โยมก็บ่เยียะละ เดี๋ยวจะถามก่อนไปเก็บ มันมืดจะไปเยียะเตื้อ มันมืด มันมืดจะไปเยียะเตื้อ เจ้า แมงป่องจักเข็บ งูงิ้วคิ้วคอ มันจะไปเยียะหยังมืดอ่ะ แจ้งก่อนก่ะ อันนี้เปิ้นก็เก็บ เปิ้นเก็บไว้แม่แลง มันจะเมินยังล้ำเหลือเหรอ เก็บดอก เก็บไปเก็บไปขึ้นมาแล้วก็ ดา แล้วก็ ยากอะ เก็บแม่แลงหั้น ถ้ามันดีก็คนเนี้ยถามก่อน ก่อนทำ เจ้าค่ะ เก็บแม่แลงเอาก่ะ เนอะ เอาโยมจะสวดมนต์ โยมเปลี่ยนจากการดอกผ้าจะสวดมนต์ทุกวัน โยมก็เปลี่ยนแบบว่ามันเหี่ยวก็ เปลี่ยนแม่แลง เก็บแม่แลงเอา อ๋อ เจ้าค่ะ เจ้าค่ะ สาธุ ชัดเจนนี่เนอะ เนี่ย อันนี้แม่เตือนบ้านอำเภอลี้นะเจ้า สาธุ ชัดเจนดี ไปเก็บอย่างเจ้ามืดอ่ะ แจ้งมาก็เก็บ ก็จะเปลี่ยนเจกัน จะเปลี่ยนเวลาใด เปิ้นไปเปลี่ยนมาตอนก็ได้ จะไปเอาหยังเวลานั้นเนาะ ก็แย่งเอากั๋นเด้อ แล้วจะไปเอาบักเดียวกะ 0998366322 มืดมาก็สัตว์มันหลับอยู่ มันอยู่ในปื๊นไม้พุ่มไม้โข มันไปคุย มันงูฉกอย่างเงี้ยหือ เจริญปอน เจริญปอน ติดแล้ว โอ้ เจริญอันอาจ๋ารย์ครับ จากตางใด จากดอยสะเก็ด ตลาดขอนครับ ดอยสะเก็ดว่าจะใด โอ้ ได้รับฟังของท่านอาจ๋ารย์หลวงปู่ เข้าใจดีครับ ฟังตึงวันเนาะ ครับ ม่วนพอดี ตื่นมาเปิดฟัง โอ้ จับพอดีเลย เออ ลุกเจ๊าเหมือนกั๋นแต๊ ครับ ตื่นเจ๊า ตื่นกี่โมงแล้ว พอดีก็ตื่นประมาณ 3 โมง 10 นะครับ อ๋อ ตี 3 ป๋ายพอดีอะเนาะ ครับ เออ อนุโมทนาเน้อ ดอยสะเก็ด ครับ เด็ดสะกอย ดอยสะเก็ด สาธุ 0998366322 0998366322 รายก๋านเมื่อแลงนี่ วันเสาร์วันอาทิตย์นี่บ่มีเน้อ ตะวานี่มันแปจะฮอดจะฮับสาย วันเสาร์วันอาทิตย์บ่มีนะ มีวันจันทร์ ก็วันนี้ก็บ่มีเน้อ บอกไว้ บอกหื้อญาติโยมไว้ก่อน ตะวาเนี่ย 2-3 โมงเนี่ย โทรมาอด อด อด รับสาย สาเจ้า จากตังใดหา จากแจ้ห่มเจ้า แจ้ห่ม อ๋อ ฝนตกก่อตะวา แจ้ห่ม ตะวานี่ตกเจ้า ต๋อนตี 3 ต๋อนตี 2 ไปก็ตี 3 มันลืมเนี่ย ตะวานี่ฟังตุ๊เจ้ายังบ่ได้ยินเลยเจ้า 96 ตะวา ตะวาเวลาหยัง ตะวาเวลาใด ต๋อนตีแม่เจ๊าอะเจ้า อ๋อ เจ้าเรียนได้ก็ได้เจ้า แต่ตื่นตั้งแต่ตี 2 ไป อ๋อ ฟังแต่นั้นเจ้า ซึ่งบ่ได้ยิน ตะกี้ก็จะบ่ได้ยิน แล้วก็ตะกี้ก็ฟัง เอ๊ะ ตะกี้ก็จะว่า 96 ก็บ่ดังก็เจ้านี่นะ เจ้าฟังอยู่นะ แจ้ห่มเจ้า ชัดเจนนี่เจ้า อ๋อ โมทนา ไหว้สาเจ้า สาธุ เออ สะเตื้อเปิ้นไหลมาเปิ้นบ่ได้ยินเนาะ เจริญปอน เจริญปอน ติดแล้ว เจ้า จากตังใด จากแม่ฆ้องก็ แม่นวลแม่ฆ้อง โอ้ แม่ฆ้องแม่ก๊านี่กะ เจ้า เจ้า แม่ฆ้องสันป่าตอง ฟังทุกวันน่ะ ได้ยินถี่ดีเนาะ โทรมาติด ฟังตลอดเนาะ เจ้า ได้ยินชัดดีกะแม่ เจ้า ชัดดีกะ แม่ฆ้องนี่ได้เนาะ ฟัง 96 นี่กะ เจ้า เออ 96 นี่กะ ฟังกั๋นนักกั๋นหลายกะหา เออ ก็ดีกะ เอาโทรก็บ่ติดแม่กะ แม่เป๋นตั๋วแทนกะ เจ้า เป๋นตั๋วแทนเนาะ เจ้า เจ้า เป๋นตั๋วแทน โมทนาเนอะ อู้เขาฟังไง เออ เจ้า เออ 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 เจ้า ลูกเจ้ามาเขาก็มาเปิดฟังกั๋นนะกะ เจ้า เถิงเวลานั้นมันก็ตื่นนั่นแหละ นั่นน่ะ เถิงเวลาก็ลุกมา เปิดวิทยุ นอนหั้นก็ได้ มอนฟังก็ได้เนอะ แม่ฆ้อง สันป่าตอง แม่ก๊า ศรัทธา อินทวิชัย แม่ฆ้อง 0998366322 สะเตื้อกะ มันก็ช่วงหน้านี้นี่ญาติโยมต้องทำใจ๋นะ หน้าฝนเนี่ย เตื้อบ่ดัง วิทยุบ่ดังก็จะไปเดือดร้อนฮ้อนใจ๋ เฮาต้องทำใจ๋ บ่ดัง เฮาก็เข้าใจ๋ เออ เป๋นแต่อินเทอร์เน็ตก้า อี้ก็ปอละ เฮาเข้าใจ๋โดยคนเดียวเหีย เออ ไฟฟ้าดับก้า อินเทอร์เน็ตดับก้า อี้ก็ เออ อี้เฮาก็ ถ้าไหลไปไหลมา บ่ได้ยินก็หลับเหีย จบ เนาะ เออ เนาะ ก็อินดูเหมือนกั๋นนะ สะเตื้อเปิ้นเกยฟัง ศรัทธาเปิ้นเกยได้ยิน แล้วก็อาตมาก็บ่ฮู้เยียะได้ ได้ก็สุดวิสัยเนาะ นะ เดี๋ยวก็สุดวิสัยตี้จะแก้ไขปัญหา เอ้า เจริญปอน เจริญปอน นมัสการท่าน อ๋อ อัน ฟังตางโทรศัพท์นี่กะ พายุถล่มแม่ริมเนี่ย เหตุการณ์มันเป๋นอย่างอี้ เพราะธรรมชาติหรือว่าเพราะอะหยังครับ ธรรมชาตินะกะ ตี้อื่นเปิ้นก็มีเหมือนกั๋น มีเหตุอะหยังใด อาเพศอะหยังบ่มี เจ้า มันต๋ามลม ต๋ามธรรมชาติเปิ้นก็เอี้ยกะ โยมข้องใจ๋อยู่นิด โยมตื่นตั้งแต่อันตี 1 ปลาย แต่ว่าเดินจงกรมอย่างเสีย นี่มาเดินจงกรมอะ พุทโธ พุทโธ แล้วใจ๋มันมานิ่ง พอไปเดินขวาย่างหนอ ซ้ายย่างหนอ มันนิ่งกว่า เฮาผสมกั๋นนี่ได้กว่า ก็เดินจงกรม จะไปพุทโธเนี่ยหยังอะ เอาสติไว้ดูตี้เท้าปู้นกะ เออ พอเวลาเดินพุทโธ พุทโธ มาถูก เดินพุทโธไปถูกจะใด หรือว่าอย่างไรท่าน ก็ขวาย่างหนอ ซ้ายย่างหนอน่ะ อ๋อ อันนั้นแบบอันสติปัฏฐานสี่เนาะ เอาอันใดเอาอันนั้นกะ ไปเอาศูนย์กั๋นกะเนาะ ก็ไปเฮียนกับหลวงพ่อวิริยังเปิ้นก็เดินพุทโธ พุทโธ ก็ถนัดอันใดอะ อ๋อ ถนัดอันใดอะ แต่ถ้าขวาย่างหนอ ซ้ายย่างหนอนี่ใจ๋มันนิ่ง ก็นิ่งก็เอาอันนั้นน่ะ ถนัดอันใดเอาอันนั้น อันใดมันถูกต้องจริตเฮาก็เอาอันนั้นนะ ทีนี้ถ้าหากว่าเฮาเดินจงกรมเสร็จแล้ว เฮามีเวลานี่นั่งสมาธิ เอามาฟังท่านโดยอีก มันจะเป็นอย่างไรบ้าง เออ เฮาก็ต้องเอาหาเวลากะ เอาฟังเมื่อเจ๊า เฮาก็บ่สะดวก เฮาก็ไปนั่งเมื่อแลงอีกอะ เอาเวลาใดเวลานึ่งเนาะ แล้วเวลานั่งนี่พุทโธนะ เอาแล้วแต่ ถ้าเฮาสะดวก เฮาอันใดมันตรงจริต เฮาก็เอาอันนั้นเนาะ อันใดตี้ทำหื้อใจ๋เฮานิ่ง เฮาก็เอาอันนั้น เนาะ ขอบพระคุณเจ้า สาธุ โทรหาท่านหลายครั้งแล้ว มันบ่ได้ โมทนา เฮ้ย ต๋อนนี้โจคดี สาธุ สาธุ ขอบพระคุณเจ้า สาธุ หมดเวลา เวลาหมด อาตมาบ่ได้เลือกว่าจะฮับสายของใผ บ่ฮับสายของใผนี่บ่ฮู้นะ เฮาก็บ่ฮู้ใผโทรมา อันเตื้อก็เวลาหมดเหียก่อนเนี่ย อันเตื้อเปิ้นเต็งโทรแล้วเปิ้นเวลาหมดแล้วก็อาตมาบ่ได้ฮับ ก็จะไปน้อยใจ๋ จะไปว่า เออ เปิ้นตึงบ่ฮับของเฮาเนี่ย อันนี้บ่ใจ้ ฮับกู้สาย ถ้าเวลาปอเนาะ เอาละ ลาไปก่อน ท่านพระครูเปิ้นมารอท่านี่แล้ว อายุ วัณโณ สุขัง พลัง ก๋อง เสียงก๋อง เสียงมองตำเข้า เสียงตุ๊เจ้าเตศน์ธรรม มาแล้ว มาแล้ว อาตมาภาพ พระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเฮียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้นำรายการมรดกธรรมกำเมือง ต่อจากท่านอาจารย์ท่านพระครูอภิวัฒนวิกรม ตี้ได้มอบเวลาหื้อกับเกล้ากระผมหรือว่าอาตมาภาพ ได้มาพบปะกับปี้น้องศรัทธาญาติโยมตังหลาย ขอความสุขความเจริญ จงบังเกิดแก่บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมตังหลาย ทุกท่านทุกคนตี้เปิดเครื่องวิทยุฮับฟังอยู่ตางบ้านตางจอง ญาติโยมตังหลาย วันนี้ตรงกับวันตี้ 3 เดือนพฤษภาคม พ.ศ. 2563 ตรงกับเดือน 8 ขึ้น 12 ค่ำ ค่ำว่าเป๋นวันติ๊ด วันนี้อาตมาภาพก็ได้มาพบปะศรัทธาญาติโยมอยู่สองช่วงด้วยกั๋น ระหว่างตี 4 นี้ก็จะเป๋นของ 103 กับ 96 แล้วต่อจากคลื่นสีขาวไปเถิง 6 โมงเมื่อเจ๊า ศรัทธาญาติโยม มาในวันนี้อาตมาภาพก็จะได้นำสาระเนื้อธรรมคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น ได้มาอู้ได้มาจ๋าหื้อศรัทธาญาติโยมได้สดับฮับฟัง เปื้อเป๋นก๋ำลังอกก๋ำลังใจ๋ บรรดาศรัทธาญาติโยมต้านผู้ฟังตังหลาย เอาละศรัทธาญาติโยม ก็เลยมา 5 นาทีละศรัทธาญาติโยม เปื้อบ่หื้อเสียโอกาส เปื้อบ่หื้อเสียเวลา เจิญบรรดาป้ออู้